네, 여러분들을 위한 또 특별한 선물 어떤 가수가 준비되어 있을까요? 요요미는 이제 요정입니다. 네, 상큼발랄할 요정 우리 가수 요요미 만날 준비 됐습니까? 저 위에 꼭대기에 등산하신 분들 만날 준비 됐습니까? 고맙습니다. 네, 저기 정상에서도 함께 외쳐주시고 계세요. 아시겠죠? 자, 함께 만나보도록 하겠습니다. 노래하는 요정, 상큼발랄한 그녀, 가수 요요미를 박수와 함께 맞이합니다. 안녕하세요, 요요미입니다. 이것도 뭐야? 오빠 여기 있다고요? 여러분들 오늘 만나서 반갑습니다. 저는 가수 요요미예요. 여러분들 너무 많이 안 추우세요? 괜찮아요? 오늘 엄청 즐겁고 행복한 금요일 보내고 계신가요? 네, 여러분들 네? 밥 많이 먹으라고요? 아니 바람 불면 안 날아가요. 저 은근히 무거워요. 네, 여러분들 다시 한번 너무 감사드리고요. 또 그럼 이 분위기 그대로 또 가볼까요? 그럼 다음 곡은 여러분들이 아실 만한 곡 준비해봤는데 오라버니 어떠신가요? 그럼 오라버니 부르기 전에 물 한 모금 마셔도 될까요? 잠시만요. 아니 왜 그래요 오라버니 자꾸. 에이 저 오라버니 뭐야 정말. 자 그럼 오라버니 뮤직 큐.
멋지는 거야. 오라버니 목소리에 울고서요. 내일은 즐거우신가요? 또 이렇게 많은 분들이 또 이렇게 착석해 주셔서 너무 감사드리고요. 여러분 아까 이렇게 내려오신 거예요? 어제 왔어요? 근데 이 질문은 오라버니한테 안 했는데. 감사합니다. 또 날씨도 딱 좋고 또 딱 가을 끝자락이 좀 온 것 같아요. 그죠? 이제 이후로 또 엄청 추워질 때는 여러분들 건강 조심하시고요. 그럼 또 분위기 그대로 가볼까요? 그 다음 곡은 제 곡 중에 여우의 작전이라는 곡이 있는데요. 그 곡 한번 해봐도 될까요? 그럼 여우의 작전 부르기 전에 네. 이따가 가면 돼요. 자, 그럼 잠깐 준비 좀 할게요. 예쁘다! 나 뒤지지 마라! 아이고 참. 그럼 여우의 작전 뮤직 큐. 너무 깜짝 놀랐어. 친구들이 이러면 안 돼. 당신만 좋다고 우기시면 돼. 내 생각은 아니시네요. 별이 떨어진다고 목숨을 바친다고 그거를 가자 어디 뺐어요. 소리나 할까요? 밤이면 밤마다 야만 나무라 있던 당신 울던 사랑 내 남자예요. 여우 작전 성공이야. 걸려들었어 주문에 넌 이제 내 남자. 너무나 우리 집 간다. 별이 떨어진다고 목숨도 바친다고 그걸 받아 어디 땄어요. 소리나 할까요? 밤이면 밤마다 가는 눈을 있던 당신 울던 사랑 내 남자예요. 여우 작전 성공이야. 걸려들었어 주에 넌 이제 내 남자. 너무나 우리 집 간다. 너무나 우리 집 간다.
여우의 작전을 원래 제가 저녁에만 부르는데 오늘 또 이렇게 낮에 부르니까 색다르네요. 노래 좋아요? 감사합니다. 그럼 또 여러분들 아실만한 곡 제가 또 준비했거든요. 근데 이 곡이 제가 그 현역가왕에서요 첫 번째로 나왔을 때 첫 번째로 불렀던 곡인데요. 그 곡이 이은하 선배님의 밤차인데 한번 해봐도 될까요? 그러면 물 안 먹으면 마시고 그만 먹어요? 아니 제가 물을 하도 많이 먹으니까 무대에서 저희 팬분들이 제가 이게 동글동글 하잖아요. 그래서 약간 붕어 닮았다고 그러더라고요. 물고기상이기도 하고 좀 다람쥐 같기도 하고. 근데 오늘 이 동구리 축제가 동굴인데 약간 동구리 제가 그렇게 생겼나 봐요. 그래가지고 저를 초대를 해주신 것 같아요. 그쵸? 그럼 밤차 준비하겠습니다. 밤차 뮤직 큐. 너희 기적이 오네. 그렇지만 외롭지 않네. Let's go! 나를 들어 널 간다네. 이제 잊지 못할 사람이지만 언젠간 또 만나겠지. 헤어졌다 또 만난다네. 기적 속에 멀어져가네. 내 인생은 마지막 감사. 너는 기적이래. 그렇지만 외롭지 않네. 앵콜이요? 앵콜이 한 분이라도 나오셨으니 혹시 몰라서 어떻게 될지 몰라서 좀 준비를 또 했는데 해봐도 될까요? 너무 감사드립니다. 이렇게 또 홍도 너무 잘해주시고 또 행복하게 즐겨주셔서 다시 한번 여러분들 너무 감사드려요. 그럼 또 앵콜을 불러주셨으니까
마지막 곡. 물 먹고. 감사합니다. 그럼 마지막 곡은 혜연이 메들리 준비했는데 한번 해봐도 될까요? 그럼 여러분들 날씨 정말 많이 또 추워지기 시작했으니까 여러분들에게 제가 들려드리고 싶은 이야기가 있는데 한번 해봐도 될까요? 여러분, 여러분, 감기 조심하세요. 한콜. 그럼 마지막 곡 혜은이 메들리 뮤직 큐. 새벽비가 주룩주룩 철길을 적시네. 새벽비가 주룩주룩 지붕을 적시네. 삑삑삑삑 기적이 울려. 이제 정말 나는 갑니다. 새벽비가 주룩주룩 창문을 적시네. 새벽비가 주룩주룩 얼굴을 적시네. 삑삑삑삑 염을 남기려 새벽처럼 떠나갑니다. 사랑하고 있는데 내 마음 멋진가. 이끌고 칙칙칙칙 기차를 넘어가네. 저으로 칙칙칙칙 한없이 달려가네. 삑삑삑삑 메아리를 남기고 이제 정말 나는 갑니다. 강가에 서서 강가에 서서 정다웠던 그날을 생각해봤어. 외로워져서 외로워서 네 이름을 불러보았어. 흘러내리는 뜨거운 눈물을 나는 모르겠지만 하루라도 너를 잊을 수는 없었어. 흘러간다고 네가 돌아올 수 있을까. 후회스러워 정말 너를 사랑했는데. 생각해봐줘 지금도 나를 잊지 않고 있지. 여기 바로 그렇다면 내 품으로 돌아와줘요. 젊은 피어나는 꽃처럼 이 밤을 맴돌다가 새처럼 바람처럼 물처럼 흘러만 갑니다. 어제 다시 만나서 다짐을 하고 우리 둘은 맹세를 하였습니다. 새로운 저 차를 타고 행복한 인간으로 떠날 거야. 강물이 흘러갑니다. 세상 한강도 밑에 바다로 쉬지
혹시 몰라서 사람 일은 어떻게 될지 모르기 때문에 있어요. 마지막 곡 여러분들 또 이렇게 바람이 또 이렇게 불어주네요. 응? 김범용 선배님의 바람인데 한번 해봐도 될까요? 여러분도 오늘 하루 정말 좋은 시간 보내시고요. 매일매일 행복하세요. 그럼 마지막 곡이니까 정말로 마지막으로 네 감사합니다. 저 오빠 뭐야 정말. 그럼 알았어. 그러면 바람 뮤직. 잠깐